నమస్కారం. తెలుగు DriveSpark ఛానల్ కి స్వాగతం. ప్రముఖ వాహన తయారీ సంస్థ Volkswagen తన Volkswagen వర్టస్ ను ఆవిష్కరించింది. ఇది భారతీయ మార్కెట్లో విడుదల కానున్న కొత్త మోడల్. త్వరలో విడుదల కానున్న ఈ కొత్త మోడల్ అనేక ఆధునిక ఫీచర్స్ మరియు పరికరాలను కలిగి ఉంటుంది. ఈ కొత్త Volkswagen వర్టస్ గురించి మరింత సమాచారం ఈ వీడియోలో తెలుసుకుందాం. Volkswagen వర్టస్ అనేది అద్భుతమైన డిజైన్ కలిగి ఉంటుంది. ఈ మోడల్ ఇప్పటికే మార్కెట్లో అందుబాటులో ఉన్న Volkswagen వెంటో స్థానంలో రానుంది. అయితే ఈ కొత్త వర్టస్ యొక్క బుకింగ్స్ కంపెనీ యొక్క డీలర్షిప్లలో ప్రారంభించబడ్డాయి. కంపెనీ దీనిని మొత్తం 6 కలర్ ఆప్షన్లలో తీసుకురానున్నట్లు సమాచారం. Volkswagen వర్టస్ యొక్క ముందు భాగంలో డ్యూయల్ స్లాట్ గ్రిల్ తో పాటు LED DRL లతో 2 ప్రొజెక్టర్ హెడ్ లైట్లను పొందుతుంది. అంతేకాకుండా పెద్ద ఎయిర్ డ్యామ్ మరియు హాలోజన్ హెడ్ లైట్లు వంటి వాటిని కూడా పొందుతుంది. ఇక సైడ్ ప్రొఫైల్ విషయానికి వస్తే ఇందులో డ్యూయల్ టోన్ అలాయ్ వీల్స్, షార్ప్ పిన్ యాంటెన్నా, క్రోమ్ ఇన్సర్ట్లతో కూడిన డోర్ హ్యాండిల్స్, బ్లాక్ ORVM వంటివి ఉన్నాయి. దీని వెనుక భాగంలో LED టైల్ లైట్ కూడా ఇవ్వబడింది. Volkswagen వర్టస్ యొక్క ఫ్రంట్ ఫెండర్ల పైన GT బ్యాడ్జ్ ఇవ్వబడ్డాయి. ఇక దీని కొలతల విషయానికి వస్తే ఇది 4482 మిల్లీమీటర్ల పొడవు, 1751 మిల్లీమీటర్ల వెడల్పు మరియు 1472 మిల్లీమీటర్ల ఎత్తు కలిగి ఉంటుంది. ఈ కొత్త మోడల్ దాని వెంటో మోడల్ కంటే కూడా 92 మిల్లీమీటర్ల పొడవు, 52 మిల్లీమీటర్ల వెడల్పు మరియు 5 మిల్లీమీటర్ల ఎక్కువ ఎత్తును కలిగి ఉంటుంది. ఇక దీని వీల్ బేస్ అనేది 2651 మిల్లీమీటర్ల వరకు ఉంటుంది. ఈ వీల్ బేస్ కూడా వెంటో కంటే కూడా 98 మిల్లీమీటర్లు ఎక్కువగా ఉంటుంది. మొత్తం మీద Volkswagen వర్టస్ అనేది వెంటో కంటే కూడా పరిమాణంలో పెద్దదిగా ఉంటుంది. Volkswagen వర్టస్ 10 ఇంచెస్ డిజిటల్ ఇన్స్ట్రుమెంట్ క్లస్టర్, పెద్ద టచ్ స్క్రీన్ ఇన్ఫోటైన్మెంట్ సిస్టమ్, ఆండ్రాయిడ్ ఆటో మరియు ఆపిల్ కార్ప్లే సపోర్ట్, కనెక్టెడ్ కార్ టెక్నాలజీ, ఆటోమేటిక్ క్లైమేట్ కంట్రోల్, కీలెస్ ఎంట్రీ, వైర్లెస్ ఛార్జింగ్, రియర్ ఎయిర్ కండిషన్, అంబియంట్ లైటింగ్, ఎలక్ట్రిక్ సన్ రూఫ్, క్రూయిజ్ కంట్రోల్ మరియు వెంటిలేటెడ్ ఫ్రంట్ సీట్ వంటి వాటిని పొందుతుంది. కావున ఇవన్నీ కూడా వాహన వినియోగదారులకు చాలా అనుకూలంగా ఉంటాయి. కొత్త Volkswagen వర్టస్ యొక్క సేఫ్టీ ఫీచర్స్ విషయానికి వస్తే ఇందులో దాదాపుగా 40 సేఫ్టీ ఫీచర్స్ అందుబాటులో ఉన్నట్లు తెలిసింది. ఇందులో 6 ఎయిర్ బ్యాగ్లు, ఎలక్ట్రానిక్ స్టెబిలిటీ కంట్రోల్, ఎలక్ట్రానిక్ డిఫరెన్షియల్ సిస్టమ్, మల్టీ కొలిషన్ బ్రేక్లు, రియర్ పార్కింగ్ కెమెరా, ఐసోఫిక్స్ చైల్డ్ సీట్ మౌంట్, టైర్ ప్రెజర్ మానిటరింగ్ సిస్టమ్, ABS విత్ EBD, ఫ్రంట్ మరియు రియర్ పార్కింగ్ సెన్సార్లు వంటివి ఉన్నాయి. ఇక ఇంజిన్ విషయానికి వస్తే ఇందులో 1 లీటర్ TSI టర్బో పెట్రోల్ ఇంజిన్ ఉంటుంది. ఇది 110 bhp పవర్ మరియు 170 Nm టార్క్ అందిస్తుంది. అంతేకాకుండా ఈ కొత్త మోడల్ 150 bhp పవర్ మరియు 250 Nm టార్క్ అందించే 1.5 లీటర్ ఇంజిన్ ను కూడా పొందుతుంది. ఈ ఇంజిన్ 6 స్పీడ్ మాన్యువల్ గేర్ బాక్స్, 6 స్పీడ్ ఆటోమేటిక్ టార్క్ కన్వర్టర్ మరియు 7 స్పీడ్ DCT ఆటోమేటిక్ వంటి వాటిని పొందుతుంది. Volkswagen వర్టస్ 2 వేరియంట్లలో అందుబాటులో ఉండే అవకాశం ఉంటుంది. అవి డైనమిక్ లైన్ మరియు GT లైన్ వేరియంట్స్. కంపెనీ వీటిని MQB A1 ప్లాట్ఫామ్ పై నిర్మించనుంది. ఇది కంపెనీ యొక్క ఇండియా 2.0 ప్రాజెక్ట్ కింద విడుదల కానున్న 4వ మోడల్. Volkswagen కంపెనీ ఈ కొత్త సెడాన్ ను 2022 మే నాటికి భారతీయ మార్కెట్లో తీసుకువచ్చే అవకాశం ఉంటుంది. Volkswagen వర్టస్ భారతీయ మార్కెట్లో విడుదలైన తర్వాత స్కోడా స్లావియా, హోండా సిటీ, హ్యుండాయ్ వెర్నా మరియు మారుతి సుజుకి సియాజ్ వంటి వాటికి ప్రత్యర్థిగా ఉంటుంది. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఆటోమొబైల్ గురించి మరింత సమాచారం తెలుసుకోవడానికి తెలుగు DriveSpark ఛానల్ సబ్స్క్రైబ్ చేయండి.